재원이, A의 19. 어렵지 않았어요? 아, 조금 어려웠어요. 조금 어려웠어요. 오케이. 잠시만요. 자, 시작하겠습니다. 근데 19였어요? 네, 19였는데? 네, 19였는데? 왜, 딴 거였어? 자, 그래서 이 친구는? 헨. 헨, 그렇죠. 그래서 소리? 이, 에, 어. 이, 에, 어 중에서? 에. 그렇지. 에는? 르. 르, 합쳐서? 헨. 헨, 그렇지. 뜻은? 헨. 네, 뜻을 알아야 되는데. 암탉이야, 암탉. 헨. 헨. 오케이, 그래서 소리? 헨. 쓰기? 어, H, E, E, E. 그렇지. 소리? 헨. 헨. 뜻? 그래서 암탉. 암탉. 오케이, 계속해서. 소리? 레드. 레드. 르, 어. E, 에, 어. 주의해서? 에. 에. D는? 드. 드. 합쳐서? 레드. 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 다음보니까 A의 10분은 E가 에 되는 애들 모아 놓은 것 같아. E가 에? 응, E가 에 소리 되는 애들 모아 놓은 것 같아. 뜻은? 빨간색. 빨간, 빨간색. 레드. 오케이, 그래서 소리? 레드. 레드. 쓰기? O, E, G. 오케이, 소리? 레드. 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 오케이, 그래서 소리? 슬라드. 슬라드. 슬라드는? 스, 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 중에서? 스, 스. L은? 어. 어. E는? E, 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 E. 중에서? 에. E는? 드. 드. 합쳐서? 슬라드. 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 뜻은? 뜻은? 뜻으로? 슬라드. 에헤이, 뜻 모르는 게 많다. 썰매, 썰매. 슬라드. 슬라드. 뜻도 알아야 돼. 네. 오케이, 소리? 슬라드. 슬라드. 쓰기? S, L, E, D. 그렇지, 소리? 슬라드. 슬라드. 뜻은? 썰매. 썰매. 오케이, 계속해서? 배드. 배드. B는? B. B. E는? E. O. 중에서? 에. D는? D. 앞쳐서? 배드. 배드. 뜻은? 에헤이. 이러면 안 되는데. 침대, 침대. 침대 배드. 배드. 오케이. 소리? 배드. 쓰기? B, E, D. 오케이, 소리? 배드. 배드. 뜻은? 침대. 침대. 계속해서? 넷. 넷. 릇. 릇. E, L, O. 무슨, 에. 에. 이제부터 이렇게 하자. 얘가 무슨 소리는 해야 하는지 그냥 가로. N, E, T. 한 다음에 얘가 무슨 소리 갖고 있는지 이렇게 하자. 오케이. 그래서 소리는? 넷. 넷. 뜻은? 그물? 그렇지, 그물이야. 넷. 넷. 오케이. 계속해서. 소리? 넷. 쓰기? L, E, T. 오케이. 소리? 넷. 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 오케이. 계속해서. 소리. 소리. F. F. 에. 넷. 넷. 합쳐서? 펜. 펜. 그래서 E는? E, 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 E. 중에서? 에. 그래서 소리? 펜. 펜. 뜻은? 펜은 펜이지. 그렇지. 이런 거. 그렇죠? 오케이. 소리? 펜. 쓰기? P, E, E. 펜. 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 그래서 소리? V. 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 트. 그래서 합쳐서? V. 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 뜻은? 야구방망이. 앳다 야구방망이. V. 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 얘는 동물의사야. 동물의사. 동물의사를 수의사라 그러지. 수의사. V. V. 수의사 뭐다? V. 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 OK. 소리? V. V. 쓰기. V. V V E T 소리 VET 뜻은 수의사 계속해서 TEN 소리 T E 맞춰서 TEN 뜻은 TEN 그렇죠 TEN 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 Z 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